중년이 넘어가면 네. 남녀 모두 수면 무호흡이 생길 수밖에 없습니다. 숨을 천천히 코로 들이쉬고 또 코로 내쉬는 걸 평상시에 자주 해주시는 거 그 얘기 정말 도움 많이 하더라고요. 코로 돼요. 숨을 쉬어야 된다고. 네, 그때 이제 혀우 위치를 앞니하고 입천장이 있어요. 네. 입천장 그 사이에 보면 약간 오돌도돌한 게 있거든요. 네네네. 그러니까 혀끝을 거기에 살짝 대고 입을 다물고 하시면 기도의 숨길이 열리는 딱 그 자세예요. 평상시에 해주시면 우리 머리도 맑게 해주고 긴장하고 스트레스 받을 때도 너무 좋습니다.